మీకు బ్యాక్ పెయిన్ అండ్ నెక్ పెయిన్ ఉండేది. ఓకే. అలానే కాలు లాగడం కూడా ఉండేది. మోకాలు నొప్పి ఉంది. ఇప్పుడు మనకి ట్రీట్మెంట్ అయిపోయింది. ట్రీట్మెంట్ అయిపోయిన తర్వాత ఎలా ఉందండి? కాలు లాగడం తగ్గింది. ఫుట్ బర్నింగ్ బాగుండేది సెన్సేషను. నర్వ్ కంప్రెషన్ వల్ల ఫుట్ బర్నింగ్, నిద్ర లేకపోవడం అనేది బాగా ఎక్కువ ఉండేది. అది క్యూర్ అయింది. ఇప్పుడు స్లీప్లెస్ లేదు. బాగా నీరసం, అలసట, ఆ నర్వ్ కంప్రెషన్ వల్ల ఎక్కువ ఉండేది. బెండ్ అవ్వలేకపోతుంటే ఇప్పుడు మంచిగా అనిపిస్తుంది. పెయిన్లో ఆఫ్టర్ ట్రీట్మెంట్ ఒక 90% క్యూర్ అయింది. ఈ ఎక్సర్సైజ్ ఎప్పుడైతే నేను పర్ఫెక్ట్గా చేస్తున్నానో అప్పుడు ఆ 100% పెయిన్ అనేది క్యూర్ అనిపిస్తుంది.